హలో ఆల్, ఈరోజు అయితే మీకు నేను ఒక ఇంట్రెస్టింగ్ ఐటెం చూపిస్తాను. దానికంటే ముందు మనము ప్రజెంట్ సిచ్యువేషన్ గురించి మాట్లాడుకుందాం. అంటే మీ అందరికీ తెలిసిందే అండి, కరెంట్ సిచ్యువేషన్ కరోనాలో మనం ఎలా అన్నీ మిస్ అవుతున్నామో, షాపింగ్ ఎవ్రీథింగ్ మనం అన్నీ మిస్ అవుతున్నాం. ఈవెన్ గ్రాసరీ ఐటమ్స్, వెజిటేబుల్స్ తీసుకోవడానికి కూడా భయపడుతూ వెళ్ళాల్సిన పరిస్థితి మనకి ఇప్పుడు ఎదురైంది. సో వాటికి మాత్రం మనం మాస్క్ పెట్టుకొని అలా కొంచెం ప్రొటెక్షన్ తీసుకొని వెళ్తున్నాము. ఐబ్రోస్ చేయించుకోవడానికి మాత్రం మనం మాస్క్ పెట్టుకొని వెళ్ళిన పార్లర్లో చేసేవాళ్ళు మాత్రం మనకి మాస్క్ పెట్టుకొని చేయలేరు కదండి. సో ఆ విధంగా మనకి కొంచెం టెన్షన్ తోటి అందరూ పార్లర్కి వెళ్ళడం అవాయిడ్ చేస్తున్నారు కదా. అందు గురించి నేను ఒక ఐటమ్ ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను, అది మీకు చూపిస్తాను. ఇదండి ఫ్లోలెస్ అని చెప్పేసి ఒకటి ఐబ్రోస్ చేసుకోవడానికి. సో అది ఎలా వచ్చిందంటే ఇలా పెన్ లాగా వచ్చిందండి. మీకు ఎలా ఉంటుందో ఓపెన్ చేసి చూపిస్తాను. జస్ట్ ఇలా క్యాప్ వచ్చేసి మనము ఓపెన్ చేసుకోవచ్చు. ఇది బ్యాటరీ తోటి వర్క్ చేస్తుందండి. సో అది మనం ఇలా క్యాప్ ఓపెన్ చేసుకొని మనకి ఐబ్రోస్ చేసుకోవడానికి అక్కడ ప్రొవిజన్ ఉంటుంది. సో కింద క్యాప్ ఓపెన్ చేసేసి మనము అందులో బ్యాటరీ, మీడియం సైజ్ బ్యాటరీ ఉంటుంది కదా, అది మనము అందులో ఫిల్ చేసుకోవాల్సి ఉంటుంది. సో ఇలా అండి. సో బ్యాటరీ ఫిల్ చేసుకున్న తర్వాత మనము ఎలా ఓపెన్ చేస్తామో అలా క్లోజ్ చేసేసుకోవాలి. సో ఇక్కడ సైడ్లో ఒక బటన్ ఉంటుంది, ఆన్ ఆఫ్ బటన్. సో జస్ట్ పైకి ఆన్ చేస్తే మనకి లోపల మెషిన్ వర్క్ అవుతుంది. ఎలా వర్క్ అవుతుందో చూపిస్తానండి. జస్ట్ ఇలా ఎక్స్ట్రాస్, ఎక్కడ ఐబ్రోస్ ఎక్స్ట్రాస్ ఎలా ఉంటాయో, ఎక్కడెక్కడ ఉంటాయో, సో అక్కడంతా జస్ట్ అది మనకి రబ్ చేసినట్టుగా చేయాలండి. అస్సలు ఎలాంటి పెయిన్ అలాంటిది ఏమీ ఉండదు. జస్ట్ అలా రబ్ చేస్తూ ఎక్కడెక్కడైతే ఐబ్రోస్, ఎక్కడ హెయిర్, చిన్న చిన్న హెయిర్ కానిదైనా ఎక్కడెక్కడ ఎక్స్ట్రాస్ ఉన్నాయి, ఆల్రెడీ మనకి ఒక షేప్ ఉంటుంది కదా. సో ఎక్స్ట్రాస్ ఎక్కడెక్కడ ఉన్నాయో అక్కడంతా అలా రబ్ చేస్తూ ఉండాలి. అస్సలు పెయిన్ అయితే అసలు ఉండదు, అది మూవ్ అవుతూ ఉంటుంది లోపల బ్లేడ్. సో అది అలా చేస్తూ చేస్తూ మొత్తం చేసుకోవాలండి. నేను చూపిస్తున్నాను కదా వీడియోలో, అదేవిధంగా మనకి ఫోర్ హెడ్ కూడా చిన్న హెయిర్ ఉంటే అది కూడా చేసుకోవచ్చు. సో అలా మొత్తం చేసుకోవడానికి కొంచెం సో ఇలా అండి మొత్తం చేసుకున్న తర్వాత ఈ లోపల హెయిర్ అనేది డిపాజిట్ అవుతుంది. సన్న బ్లేడ్ ఉంటుంది, అది జస్ట్ మనం ఇలా ఓపెన్ చేసేసి మనకి అదే ప్యాక్లో చిన్న బ్రష్ లాగా ఇచ్చారు. సో ఇది అండి బ్లేడ్. సో ఆ బ్రష్ తోటి అక్కడ చిన్న హెయిర్ ఉంటుంది కదా, అదంతా క్లీన్ చేసేసుకొని మనము జస్ట్ అలాగే క్లీన్ చేసేసాం కదా. క్లీన్ చేసిన తర్వాత నీట్గా అయిన తర్వాత జస్ట్ అలాగే లోపల పెట్టేసి పైన చిన్న క్యాప్ క్లోజ్ చేసుకోవాలి. సో ఈ విధంగా అండి, జస్ట్ అలా క్లోజ్ చేసేసుకొని జస్ట్ క్యాప్ క్లోజ్ చేసి మనము పెట్టేసుకోవచ్చండి. సో ఇది చాలా సింపుల్, ఈజీ అండి. బాగుందని మీకు చూపిస్తున్నాను. ఇది నేను ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. సో ఇది 1000 రూపీస్కి వచ్చిందండి నాకు. సో నచ్చిందని అనుకుంటున్నాను వీడియో. థ్యాంక్ యూ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. అంతేకాకుండా పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. సో నేను ఏ వీడియోస్ పెట్టినా మీకు నోటిఫికేషన్ వచ్చేస్తుందండి. థ్యాంక్ యూ.